డాక్టర్ గారు, నా వయసు 32 సంవత్సరాలు. నాకు ఎడమవైపు ఛాతీ వాపు వస్తుంది, నొప్పి కూడా ఉంటుంది. శ్వాస తీసుకోవడం ఇబ్బందిగా ఉంటుంది. దగ్గినప్పుడు, తుమ్మినప్పుడు కళ్ళే పచ్చగా వస్తుంది. నాకెందుకు ఇలా అవుతుంది? నేనేం చేయాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఊపిరితిత్తుల పరంగా చూసుకున్నట్టయితే ఛాతీ నొప్పి వచ్చిందంటే ఊపిరితిత్తుల చుట్టూతా గాలి చేరితే ఛాతీ నొప్పి వస్తుంది. లేదంటే నిమోనియా ఉన్నా సరే నొప్పి చాలా ఎక్కువగా ఉంటుంది. లేక ఒక్కొక్కసారి హార్ట్ అటాక్ వస్తే అది ఎడం పక్క ఛాతీ నొప్పి కింద ప్రజెంటేషన్ వస్తుంది అనమాట. సో మీకు ఏమైంది అనేది తెలుసుకుంటానికి ఖచ్చితంగా ఎక్స్రే, దానిపైన అవసరమైతే సిటీ స్కాన్ ఇటువంటివి చేస్తే మీ ఎడం పక్క ఊపిరితిత్తులు ఎట్లా ఉన్నాయి అనేది తెలుసుకోవచ్చు. ఇదే కాకుండా పచ్చ రంగులో తెమడ వస్తుంది అన్నట్టయితే ఖచ్చితంగా మీకు ఇన్ఫెక్షన్ ఉన్నట్టే లక్షణాలు కనిపిస్తున్నాయి. సో తెమడ దేని వల్ల వస్తుంది? పచ్చ రంగులో ఉంటే ఖచ్చితంగా ఇన్ఫెక్షన్ ఉంటుంది. కాబట్టి ఏ బ్యాక్టీరియల్ ఇన్ఫెక్షన్, వైరల్ ఇన్ఫెక్షన్ లేదంటే ఫంగల్ ఇన్ఫెక్షన్ ఉన్నదా అనేది తేల్చుకుని దాని ప్రకారం తగిన యాంటీబయాటిక్ ఇచ్చినట్టయితే మీకు ఈ సిమ్టమ్స్ అనేవి కంట్రోల్లోకి వస్తాయి. ఇదే కాకుండా బేస్ ప్రాబ్లం ఏముంది అనేది మీరు పల్మనాలజిస్ట్ దగ్గరికి వెళ్ళారంటే తెలుసుకోవచ్చు. సో ఆ బేస్ ప్రాబ్లం ఏంటో తెలుసుకుని దానికి పర్టికులర్గా ఖచ్చితమైన ట్రీట్మెంట్ తీసుకుంటే లాంగ్ టర్మ్లో లైఫ్ ఎక్స్పెక్టెన్సీ కానీ లేకపోతే లైఫ్ స్టైల్ కానీ చాలా బాగుంటుంది. ఖచ్చితంగా తెలుసుకోవాలన్నమాట మీకు ఎందుకు ఇట్లా వస్తుంది అని.